డాక్టర్, బేరియాట్రిక్ సర్జరీకి ఎంత ఖర్చు అవుతుంది? అరౌండ్ 3 lakhs 3.5 lakhs నుంచి మీరు చూస్ చేసుకునే ప్రొసీజర్ని బట్టి ఎక్విప్మెంట్ని బట్టి కొంత వేరీ అవుతుంది. అమ్మో, అంత ఖర్చు అవుతుందా? నువ్వు ఒకవేళ అప్పు తీసుకుంటే ఇంట్రెస్ట్ ఎలా పెరిగిపోతుందో, బేరియాట్రిక్ సర్జరీ అవసరం ఉన్న వ్యక్తి అయ్యండి సర్జరీ చేయించుకోకపోతే నీ ఆరోగ్యం మీద పెట్టాల్సిన ఖర్చు అలానే పెరిగిపోతుంది. ఫర్ ఎగ్జాంపుల్, షుగర్ కానీ బీపీ కానీ ఇలాంటివి డెవలప్ అయితే నెల ఖర్చులు ఇవన్నీ ఎక్కువ ఉంటాయి. అది మాత్రమే కాకుండా హార్ట్ అటాక్ లాంటివి వస్తే, మోకాల మార్పిడి ఆపరేషన్ అవసరం అయితే, ఇన్ఫర్టిలిటీ సమస్య ఎదురైతే ఇలా మీ ఆరోగ్యానికి చాలా ఖర్చులు పెరిగిపోతాయి. ఇదంతా ఒక సింపుల్ సర్జరీ ద్వారా వన్ టైం ఇన్వెస్ట్మెంట్ తోటి మీరు దీన్నంతా సేవ్ చేసుకోవచ్చు. ఓహో, నెగ్లెక్ట్ చేస్తే వేరే సర్జరీస్కి ఇంకా వేరే హెల్త్ ఇష్యూస్కి ఇంకా ఎక్కువ ఖర్చు అయిపోతుంది. అయితే బేరియాట్రిక్ సర్జరీ అనేది మీ హెల్త్ మీద మీరు పెట్టే వన్ టైం ఇన్వెస్ట్మెంట్ లాగా. ఈ సర్జరీ వల్ల లాంగ్ రన్లో మీరు కాస్ట్ సేవ్ చేసుకోవడమే జరుగుతుంది. సో ఎక్కువ ఆలోచించకుండా వెంటనే మమ్మల్ని కన్సల్ట్ అవ్వండి.